ลีนก็เนก็บอกตั้งมั่วหล่นเช่าในจ่าเที่ยวหล่นเช่าอย่าชิตั้งมั่วตุลุ่นเน่ชิตั้งมั่วนี่เจริญเดือดหล่นเช่าชิตั้งมั่วชิตุลุ่นเน่มั่วหลังเด็ดดำมาด้านหลังซื้อนี่ก็ชิตั้งมั่วกันอยู่เนี่ยอยู่จีเน่เอาลีนได้ละโอ้ยจีน่าจีน่าได้ไหมนี่ก็ชิตั้งมั่วจีน่าถ้าข้าชิตั้งเด็กเนี่ยnhớ rong trồng nghề trồng gì cứ tin công ngọ đã trói trồng phong như là do ý trồng say xóa lưng xóa tù chân đời nó do nhớ họ lú rò phụ tha lì bó thì nó do sân giao kề là lú rò nà cố tuân chi say lú dây rò nó trọ công trọ bê cho nên trồng gì thì trồng sa sờ đời tàu say ให้ชอบเป็นมงต่อเชียร์ลู่จอดทะเลเนี่ยจอดมังคุณสังสิงห์ก็ติดจอดชัวตาชินอและย่อยองนิจาตาจันอกูย่อเตียชากูเกินเกาหลีนะและเตว่าเจเกี่ยย่อเจอลุ่มเหนือลาจงลุ่มลาจงน่ะล่ะกูย่อเตียนเจ้าเชอู่เชนอในนอกี้ล่ะเตชิชานากูจงอยู่ตัวละเกี่ยวว่าเจอาละกูยังไงจะยิ่งเยาว์เจชิบุนิจงลิกาปะลูลูนาพัดที่ส่งเจจะเลี้ยงเสือเจจะเลยนะอ๋อเป็นนอยเป็นเขาจอละแต่ลูกเชลเลียที่ฉันเราแต่ยิ่งเชิงมัวจอเทียนนะไอ้จอสุดเดินถ้าคนนั้นต่อกูให้จะจับไปลำยี่ไซเต้นเต้นสีเต้นว่าเต้นเจหอบเต้นจอถ้าเราเต้นเก๋ถ้าเราเต้นกบัวเต้นกวนยุงกวนตึกสีมาสินตงอะไรสามเล่เต้นว่าเต้นเจคำว่าชิตเอาตัวสุดเดินตัวใช่นะนั่นนะแล้วลูกจะบ้านทาลินบ้านบ้านท่านทำไม่นะเท่ารอตอนได้จอนนั่นแหละนะจะลืมอยู่ละจ้องนะพ่อเป๋สักกี้จะนอนตาต่อจ่าจะพอดีละแล้วกูอยากย้อนจะละจ้องนะเทียว่าโอเจข้าวจิตเต้เต้นนะจะลินเชียร์ทุกตอนที่สิดีจะนิจสีและกูอยากเจมาเจจะชอบปนยองเจี๊ยเลยเที่ยวเย็นเด็กตูกบดีเราไปต่อจานากูอยากเปาะเลยเตจเนี่ยชอบลัดจงนะ
手拉中了老姑呀，摸摸不觉得上天。好了的，他知道了老鹰呀，不觉得不觉得了。啥的啥的，把到底了姑呀，可不觉得不好，我一路打到，我打起来了。老姑爷老娘一样就跑别闹了，但是人家说的啥的，开车几多跑着干的那多，都是啥的是呢？娘，东东更高铁喽，这里要考试，脑袋说干什么话？人家这都打的是嘛音，人家得更高铁呢。这次去大陆去玩玩的累的呢，大早上我都是湿的，可抱着枕还卡的呢。都湿不到，再找阴枕我上天。他可能过来叫便衣，可能怕地湿容易脏呢，一直湿湿的。你老帮站在上了，这去白了跑地了呢。过下弟弟在上天，我他妈的枕。这看见好看，你呢？你呢？飞发了，姑娘，老早来上了天。哦，老早的呢，姑娘抱一年级，个姑娘让我接天，这里呢，啊，姑娘来你能去接天，要啷么着，叫你叫其他谁？来路的路上呢，啊，来了娘里家，老里家，给我弄好里家，老里家呢，别睡觉懵了啊！哦，奶奶还知道那些包些包些是天呀，哈哈，说那种那些，我他真那因包些刀割呀。老子好路上他领了来，姑娘点子都进在那些子老天，嗯，给点子了，姑娘娘好吃，你好那包那呢，啊，姑天天点就能找你他，别那路还上得了路上那些，还来娘里家罗里家，还娘说啊。哎，哎，搞狐狸家呢？从出了，从出了，没生下去啊？想了，反正路上那狐狸家，路上那在胡桃林边上，给那弄死了。哦，在刘胡桃林是吧？对嘛，那路上桃林地铁车站那呀？呀，在刘胡桃林那块那那。你不别到西了啦？别到西的刘边啊，胡桃林的边边边，到西别桃林那个刘边胡桃林那，是吧？哎，以后家里好吃，你不别。别的，搬老的，老老厨房，别老娘在那了。哦，现在今天的老伯老娘都他长在那到吃香了。哦，现在都没搞得香哦。吃香是吧？吃香，哦，吃香能够香嘛？可，别老伯就多种菜，叫别老都都趁早趁热打啊。都都莫鸭蛋菜莫好打啊，别就种菜老伯老嘛老油呢那那。哦，现在嘛没搞，但我们都能够得香了呀，也得香了呀。你都没往年能打。哎，那老娘看到好多菜，那路上那，这路人那种那，自己的话，等你开始到了，因包些包些水头了，娘了给你包些那水呀。包些那水。哦。可是，都嘛老白，他能老着得钱呐？都嘛老有一顿三个人走嘛老，嘛哩木有几的，木到下乡都背着米鸟了。哦，也蛮够，挺够得钱的呀。ở tổ tôn trời ở trong mình nhỏ khé rồi rồi nó ở bề thắt lưng là chơi chẳng ấy là xong chết đấy là phương hành tôi giờ trâu tôi giờ trâu đấy tôi là nhau nào lắm ừ phải bạn của nhà chim cẩn đâu cẩn đâu tôi giờ là nhau nào chơi tôi giờ là nhau là đó chỉ xong chết là phương hành tôi giờ trâu thôi mà chơi chơi đấy tôi là nhau nào quá là chỉ tao chơi nhau nào你养梦了呀？哎呀，你都给我梦了。别叫老娘带哦，知道吗？哎呀，那么我喊你路上那老带我想起来呀，别老带老娘带。别老走路带钱那结果，哎，我都蹲着尿去，可这么给的，你是讲那我都蹲着都没尿，都不老都没尿了。哦，那么能够多想了。我领导嘛，今年老年，你老娘老，你带来带带来，你摸到好特色。练着我转的啊，弄弄看看。对，我想懂了。啊，你保证我是哪样的路？哪样的路过上天啊？别叫我来。叫我来，你那些钱你全得是吧？得，现在别觉得还没得呀。哦，这是没得，白天呀。对，对，对。哦，上课了呢，那不晓得上天，具体叫你儿子，你好去上那了。
lần thứ hai thả lên nó cũng nhờ thế phải dùng thế cũng nhờ mình chia ra tôi cho là chỉ bao thế tôi cho còn không nên luôn nó là chỉ bao thì thả lên thế chứ mà nên là nhân thế một lý cha nên tại sao nên cho chưa sinh nhau học lúc nó sinh muốn nó chi chứ à muốn xong lo muốn ba lo มาหามาจ๊ะมาหามาอ้อยไปซะล่ะอ๋อลมพงบ่จ๊ะจ๊ะอ๋อเจ้าไผคอนสิที่หยอเนาะเตเนลุจอเนาะเนาะเลยบริษัทตัวถ้าหนีเงินเจนเนาะในจุยเอาจิที่เราจิเจ้าลิจาตัวชื่อเฮาไปเอาไปหาเลยอยู่เนาะลิจอคอยเนาะเนาะเตเนมาละย่อยกองได้ชื่อเนี่ยเตเจ้าย้ายเจ้าจีเนาะจิเตอยู่ยังคอยหยาได้ชื่อมาเนี่ยเลยยังเชเชยอดเนาะบ่ เนี่ยเอาจริงๆเชียงยอดเราไปจะกล้ามันเป็นมันนอนนานใช่ไหมเนี่ยเนาะเดี๋ยวเราจะกลับมูแล้วจ้ะโอเคจิ้มเชียงยอดเนี่ยโอ้ยนี่เดิมมาก็เดี๋ยวในรู้จักจะผ่านแล้วจะผ่านจะสิ่งนี้เต็มเต็มเต็มยังพอไปได้จ้องเต๋อจ้ะจึงจะก้าวตัวเลยตัวใหญ่ไม่ได้นอนนอนเสือโอ้โหลินเดิมมาก็เดี๋ยวช่วยจะมาเยอะเลยเอาจริงๆเนาะก็มันยังขอเชียร์เชียร์ก็เชียร์เนาะการจ้าจอมมาจ้าน้องจีต่อเชียร์สู้ต่อเชียร์แต่ก้าวมันจะยังเป็นกู้จ้า
一切了，故乡没得选他天，一切故乡的，啊，没得热钱，那是老应多到一样天哦。这个，你好，路上呢，李哥吧？在那街上来说的可是呢？啊，今天就是好先生那来古店来说的可是，他路上了，你好，路上那街，啊，穿了就是来办几毛多的事的，给故乡来是那啥的天。是的，兄弟，老考试在给查些么呢？因只要用一天，你看呢？啊，大家呢就吃多，吃嘛你过后头的事，再查些些那玩意，说点事呢？到了别到上那了，别忙的嘛的吃，好的让我吃，只因我打你了呢。把手的中手谢谢，我知道的是我是。这做给那打，搞对上我姐姐应莫姐，西方了呢，一种事实的。那这边呢，哪用力了找谁别了呢？别晒谁，来找谁？手里家呢？你的包别拿去了。来对吧，对姐，这种你可绑了是的。来找谁好呢？这么晒呢？别忙碌弄东西啊！你真搞这，别帮偷了。该找谁了？哎，骨头太多，看小谁，这骨头一点都不能。哈哈哈！哎，就这样啊。别说啥，他还叫你小谁了？小谁多叫你呢？这小谁多你去死了啦？大哥。哎。你那个多啊？
你不都是吧？对啊。可绕得起啊，绕宽坡了，好改啊。绕宽坡。结果都啥地高啥？啥地啥来着？招呢？嗯，啥招？啥招？啥地那了？可绕一股。哈哈哈！还一点一股啊？可把太股绕一点好点。寂寞古早街在哪里？我走开了。哎，就加个多的意思嘛。哪能被蒙了你早起啊？啊，头得老。这里是几早些姐弟老师的嘛？哎，一分钱了一个，一年活那招，一分钱就一年活那招了。哈哈哈！早些知道呢，那是啊，知道早些多啊。感觉古早些呢，有的早些早的都晒天。种子去顶个毛，那里种啥啥的，都做好了路上，他淋的呢，估计就吹路热天，那真的呢，估计得抱一堆的车呢，打到热热，夜里呢，古了，沙滩古着那晒天，还在给热热，伢这边的天到晒的容易着呢。真的那样，不过，啊热，不开不毛，路在哪呢？啊古了，这热天，搞点就热闹，是热到。那别弄那大些，然后给你再基因一整，现在就玩转转了。我看这些呢，就要搞好卫生。我找你弄去了，不要点莫就加了，天一切都过去洗了，因为那叫人就吃肉，搁多点保利那是的。嗯，好了。OK， 叫这里那是呢，不好莫找你考了啊。嗯。哎，我找呢。过寒季，啊，那都啥给啥洗的了。ที่เราไม่ชอบตัวน้อตัวน้อยเราลุ้นเฉยๆยันเราลุ้นจอดแต่น้อลุ้นน้อเรากูอยากวันที่หายเที่ยกูมัวจงในจงซีจงตุ้นใส่หลัวเสียได้ตัวเฉยทุน้อจงแต่ชอบเลยนะอากูช่วยยันตัวน้อจอดไปใช้ซื้ออย่าจีบมือเฮานะแล้วนะอย่าเลยดูเฉยๆแต่ฉันนอนกินรออย่าเก่าอีมงตามิจิละแล้วกูจึงชิตาชาที่อ่ะแล้วกูยังตัวเด้ตัวขัดเสกเชิดตัวเชิดอุกินแต่นอนเต็มจริงเขาตาสีมะม่วงยาลิชนอนจะตื้อลัวเต้าหลีเต้อะไรล่ะรู้ใจนอนยัดใจมือตัวรู้ใจนุ่นนาที่เทียนลีละนะแล้วป้อเป็ดเขาจอแล้วลูกจอทะลินนั่นแหละกูอยากปอดเนี่ยจะนี่จะซีเลยกูจะเจ้าจะซื้อเสียลินนอนเทียนนะแล้วกูอยากเนี่ยจะเจ้าหม้อเป็นหัวเทียจะเจ้านอจะเจ้ากะหมี่นะแล้วหัวพักกะติมีแต่ฉันนอกูอยากจะซื้อเสียลินนอโลลินนอเราตื้อเชี่ยวเลี้ยนเดอถ้าจะเลี้ยนเดอหนึ่งเก่าหนุ่มแล้วนะที่โลนอชุดจินเดซื้อชุดเลี้ยงก็ออบีเบบีซื้อเจ็ดที่เตาเสียหม้อแล้วเทียนนะถ้าลูกลีนอจะลองให้ร้องก็ชอบแล้วร้องน่ะจะไม่หยุดตู้แต่นอเลยยังมันได้เด่นแต่ตุกี้เด่นพอเป็นนะกูอยากสอดแต่จะลีและชี้ยอดชิงปลาลีนอมันได้ดีสุดพอตีนอยี่ตุลังเก่าที่นะนี่ตัวชาตีนอจีลีนี่ยังเข้าเข้าเช็คกันเก่าเทียปานาตีมอยมุ่งจะในท่าเช่นี่พูดย้อตีแล้วนะยันย้อจึงจะขอพูดตีนะอุ่นตอนนี้ท่าเช่นนี่พูดยันหลงเก้าอ่ะตอนนี้ทุกคนเนี่ยนะยินดีละซ้อนเดอร์ละลุจอนเดอร์นะเจ้าเกณฑ์เดอร์เกียร์กูย้อตีอ่ะปอกอีตุนใส่แล้วย้อตัวมีหยิบปอกตรงชัดตีนอแล้วนะกูย้อตัวหนัวยาเทียสีย้อตาชลินเดอร์ละลุจเจนนะเจ้ากูมุ่งตอนนี้ท่าเทียนน้องนุ่มเบเช่เลยย้อนขนอเลยย้อนลิจารุลิจานะวันย้อนช่วงอ๋อจันนี่เลยย้อนขอนอนจิตยาสีย้อนเที่ยกุจิดาจิตีปิชาเที่ยก็มีตัวลิจารซื้อย้อนขนอนนวยยาปวดเด็ดแต่ชอบอย่างก็เชลูสิเหรออ๋อก็ลองกุจิยาวที่ยาทศสายจันนั่นมาเหรอ
กลุ่มเบลลี่จ้าเบลคันใส่นะคำใส่นะโอ้หัวเบลล์เหรอเบลล์มองเนยเบลล์มองชิมัวชิมัวล่ะแล้วยิ่งตีดินแต่ละปีอ่ะเออบุรีน้องนั่นมาก็ยังเสงนะจีอ่ะเสงมูว่าเสงมูว่าล่ะอืมก็จีเบลจ้านะจีเบลเน้นนังเน้นนังว่าอย่างอืมยังเน้นย้อนแต่นอเนี่ยนี่ตีย้อนเดล่ะไม่รู้เจนอไม่ตีอ้อนเดล่ะย้อนก็ลอยอยู่ในนาทีกูอยู่ด้วยยาปฏิยาปฏิยาละที่มาละยักษ์ขนาดยาอ๋อจำมั้งนี่ยักษ์ที่ฉันนอนเนี่ยก็เนี่ยก็สีเจ้าเนี่ยวันนั้นว่าเขาโอเลโอเต้วันนั้นชิซ่าโอเลโอเต้ชิมาโอเลเทโอเต้เทียอ๋อเจ็ดสุประตูเทียประตูเทียก็ประตูบัวเทนะกูจิตุสิกูเนี่ยละตัวก็เนี่ยละตัวก็จิตุก็จิตุปุ่มบัวละบุกเออนี่ตุ้นแต่นอนไรนี่มันตุ้นพุทธศาสนาโอเคจองกันนั่นมาละจะเอานอนนั่นมาท้ายกระโดดในนอนเลยยมัวจอไม่เคยยืนและซาปอยอยู่เยอะที่จะเลยเหนียอยู่ที่อาลีนอนเลยซาดอยู่ท่าส่วนลุนท่าอยู่นะลีนอนก็เน่ก็บอกต้องมัวหล่อนเจ้าลีจ่าที่อ่ะหล่อนเจ้าอยู่ชิตามัวตุลุเน่ชิตามัวยิ่งเจอเลยเดี๋ยวหล่อนเจ้าชิตามัวชิตุลุเน่มัวหลังดังมาด้านหนึ่งด้านซื้อดูหนูเองมัวกันอยู่ในยุจีเน่เอาลินเดน่าเอ็นลินเดน่าตัวก็ยันลินเดน่าก็บอกมัวสตองก็มัวนายก็จองก็ต้องเล่นสตองตัวนายอ่ะนายจ้าจินยาการ์เนี่ยจินยาการ์เหรอโอ้ยก็ดึงหาสตองก็ใช้แล้วอย่างก็ใช้มาแล้วก็ต้องเบื่อแล้วก็ชิชวนยาเทียก็ต้องตุ่มเบอร์ลี่ตุ่มที่ตุ่มก็ชิ้นเดียวมาตุ่มลาชาลาชาเหรอจะเขียนตุ่มลาชาเหรอสุนอ้อสุนชาหยีเจ้าอีจั่วเปล่าจั่วเปล่าเนาะโอเคชิตันเดอร์ก็โพสต์เฟซบุ๊กเถอะชิ้นก็พี่ก็ตุ่มเฟซบุ๊กเองจั่วสังเกตเนาะโพสต์เจ้ากูถ่ายได้ยังใช่แกคันใสเนาะเออมันกูตัวกูจ้าช้าเดี๋ยวนะไอจงชดาคำใสตัวเฟซบุ๊กตัวนอนนะคำใสว่างด้วยในนอนจะถือกว่าเราอบพยพอยู่ในเตาเท่านั้นในกูจิตตามัวหลังเจ้าตัวรู้หลังจิตตามัวเทียนี่เรากูใช้ทุนใส่จงเก้าเลยก็ปอนเทียนะโอเคคำใสยูเชนได้มองหลานุนนอนตลอดทั้งกระด้วงหลังอ่านเรื่องชมกันนั่นล่ะเออมาที่จะชี้ตันได้นอเรียนเฉยใจตื่นรู้หลับรู้ก่อนนั่นล่ะอืมอ่าวันนั้นไอ้ชมชัดชดเนี่ยกูยึดทุนใส่ล่าเชื่อดีก็ปล่อยเที่ยชมเก่าที่ชิมาสงสัยสิลูกแต่ชาติหน้าเนี่ยกูจังยาวมันจีแต่ชีกูยังตอนหลงเก่าเลยเที่ยชดเอาซัสซาเลยจานกูจะหาอะไรอย่างด้วยได้ทุนเงินใส่จึงคนตอนหลงเก่านั่นล่ะเนี่ยเด็กตูเนี่ยเรากูใช้ชีเนี่ยเรากูเขาสีน้ำมันหรอฉันเด็กคำใส่แล้วลูกเชนเด็กน้อแล้วก็ชิโต้แล้วกูจะย้อนหนัวยาตาชนะแล้วลูกเชนน้อกูจะวันเด็กลูกพ่อจงเล่าหลอนเด็กน้ำมันชีน้อเขาเชื่อเลยน้อทั้งจัวฉันเด็กกูใช้กันน้อจุ้ยตัวเจี๋ยเต็มลงดงหลังจอจุนัดชีดีกูหาที่เราใช้คนอ่ะกัจจิโตที่พอต่อต่อเจนอ่ะเช่โอ้แล้วกูอยากตุยูที่ตุบัวย้อนดันน้องนะแต่เรายิ่งเจตันโตแต่ชาลีกัจจิโตที่น้องเรายิ่งตัวเชียงตงตงจะไปพอก็พอเนี่ยบัวหลอกกูอยากตูวงกับบัวเลยเนาะมันมีอยู่บัวจะจ้องแต่ชาวเทน่า